నగరంలోని పాత బస్తీలో భార్యపై కాల్పులకు తెగబడ్డాడు ఓ భర్త. ప్రాపర్టీ విషయంలో గత కొన్నాళ్లుగా గొడవ పడుతున్న సదరు వ్యక్తి సోమవారం సాయంత్రం ఒక్కసారిగా భార్యపై తన లైసెన్స్ రివాల్వర్తో కాల్పులు జరిపాడు. కాలపత్తర్ పోలీసులు తెలిపిన వివరాల ప్రకారం స్థానిక బిలాల్ నగర్కు చెందిన హబీబ్ హాష్మి రియల్ ఎస్టేట్ వ్యాపారి. ప్రాపర్టీ విషయంలో భార్య కుమారుడితో గత 6 నెలలుగా వివాదాలు అవుతున్నాయి. ఇదిలా ఉండగా కరోనా అనంతరం ఆర్థిక ఇబ్బందుల నేపథ్యంలో సోమవారం సాయంత్రం ఆస్తులను విక్రయించేందుకు సంబంధిత పత్రాలను తీసుకెళ్లే ప్రయత్నం చేయగా భార్య అడ్డుకుంది. దీంతో కోపంలో వెంటనే తన వద్దనున్న .2 రివాల్వర్తో భార్యపై కాల్పులు జరిపాడు. ఈ సమయంలో కుమారుడు ఉమర్ హష్మి అడ్డుకోగా బుల్లెట్ ఇంటిగోడకు తగిలింది. ఈ సమయంలో 3 రౌండ్లు కాల్పులు జరిపినట్టుగా తెలుస్తోంది. కుమారుడి ఫిర్యాదు మేరకు కేసు నమోదు చేసి దర్యాప్తు చేస్తున్నట్టు సిఐ సుదర్శన్ తెలిపారు. నిందితుడి నుంచి పోలీసులు రివాల్వర్ స్వాధీనం చేసుకున్నారు. పోలీస్ స్టేషన్ లిమిట్స్లో సాయంత్రం 4:30 గంటలకు బిలాల్ నగర్ ఏరియాలో ఒక లైసెన్స్ హోల్డర్ సయ్యద్ హబీబ్ హాష్మి ఏజ్ 52 ఇయర్స్ రియల్ ఎస్టేట్ చేస్తాడు. అతని ఫ్యామిలీ డిస్ప్యూట్ తోటి కుటుంబంలో గొడవ చేసుకొని తన .22 రైఫల్ వెపన్ తోటి భార్య పిల్లలపైన ఫైర్ ఓపెన్ చేశాడు. కానీ ఎవరికి ఎలాంటి ఇంజరీస్ ఇది కాలేదు. అవన్నీ గోడకు తగిలినాయి. అతన్ని అదుపులో తీసుకున్నాం. అతని యొక్క కుమారుడు సయ్యద్ ఉమర్ హాష్మి దరఖాస్తు ఇచ్చాడు. దాని మీద మేము ఎఫ్ఐఆర్ చేసి 307 అండ్ ఆర్మ్స్ యాక్ట్లో ఎఫ్ఐఆర్ నమోదు చేసినాము. యాక్చువల్లీ మా అదుపులో ఉన్నాడు. వెపన్ కూడా రికవర్ చేసినాము. వెపన్ 100 రౌండ్లు ఇన్వెస్టిగేషన్ జరుగుతున్నది. రేపు మార్నింగ్ కోర్టులో ప్రొడ్యూస్ చేస్తాం.